హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు భగవద్గీత క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం భగవద్గీత యథాతథము అందులో మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి ఈ అధ్యాయంలో మనం నిన్న కొన్ని శ్లోకాలను చూడడం జరిగినటువంటిది. సో ఈ క్రమంలో మరి మొదటగా ఆ ధృతరాష్ట్రుడు యొక్క విచారణ ద్వారా భగవద్గీత ప్రారంభమైనటువంటిది. సో కురుక్షేత్రమైనటువంటి మరి ఆ ధర్మానికి నిలయమైనటువంటి ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో యుద్ధ సన్నద్ధమైనటువంటి మరి ఆ ధృతరాష్ట్రుని యొక్క కుమారులు పాండురాజు కుమారులు ఏం చేసేది అనేటువంటిది ధృతరాష్ట్రుడి యొక్క ప్రశ్న. సో దానికి సంజయుడు అక్కడ జరిగినటువంటి విషయాలన్నింటినీ కూడా తెలియచేస్తూ వచ్చినటువంటిది మనము నిన్నటి క్లాసులో చూసినటువంటిది. సో ముఖ్యంగా సంజయుడు చెప్తాడు, మొదటి
3 నుండి 11 శ్లోకాల వరకు దుర్యోధనుడి ఆ పాండవులు కౌరవుల సైన్యాన్ని గురించి వివరించేటువంటి విషయాన్ని చూస్తాం. ఎందుకంటే సంజయుడు చెప్తాడు, ఓ రాజా, పాండుతనయుల చేత వ్యూహాత్మకంగా ఏర్పాటు చేయబడినటువంటి మరి ఆ పాండవుల యొక్క సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువు అయినటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి అక్కడ జరిగే ఆ సైనిక పరిశీలనం గురించి చెప్తూ ఉన్నటువంటిది చూస్తాం. ఆ క్రమంలోనే మరి ఇక పాండవుల వైపు నుండి కౌరవుల వైపు నుండి యుద్ధ సన్నద్ధాలుగా శంఖనాదాలు పూరించబడినటువంటి పరిస్థితి. అందులో ముఖ్యంగా పాండవుల వైపు నుండి అర్జునుడు, కృష్ణ భగవానుడు, ధర్మరాజు వీళ్ళంతా కూడా వారి యొక్క దివ్యమైనటువంటి శంఖాలను పూరించినటువంటి విషయాన్ని చూస్తాం. సో ఆ విధంగా మరి ఆ సేనల ఇక యుద్ధ సన్నద్ధమైనటువంటి సమయంలో అర్జునుడు అంటాడు, శ్రీకృష్ణ భగవాన్ తన రథానికి సారథిగా ఉన్నటువంటి శ్రీకృష్ణుడితో అర్జునుడు అంటూ ఉన్నటువంటి విషయాన్ని చూస్తాం. ఆయన శ్రీకృష్ణ భగవానుడితో, ఓ అచ్యుత, దయచేసి నా రథాన్ని ఇరుసైన్యాల నడుమ నిలుపవయ్యా, తద్వారా యుద్ధం చేయగోరి వచ్చి ఇక్కడ నిలబడి ఉన్నటువంటి ఈ మహా సంగ్రామంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో వారందరినీ చూసేటువంటి అవకాశం నాకు కలుగుతూ ఉంది. అంతేకాకుండా దుర్బుద్ధి కలిగినటువంటి ధృతరాష్ట్రుని యొక్క పుత్రుని ప్రియము గూర్చుట కొరకు మరి యుద్ధం చేయడానికి వచ్చేసినటువంటి వారిని కూడా నేను చూసేదను అంటూ అర్జునుడు పలికినటువంటి విషయాలను మనము నిన్నటి క్లాసులో చూసినటువంటిది. సో మరి ఇంకా కొనసాగింపుగా మిగిలినటువంటి వాటిని మనము ఈరోజు చూసినట్లయితే, సో 23 శ్లోకాల వరకు నిన్నటి పూర్తి చేసుకున్నటువంటిది. ఈరోజు 24వ శ్లోకము మొదటి అధ్యాయంలోనిది మరి ఈ విధంగా ఉన్నటువంటిది. సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు, ఓ భరతవంశీయుడా, అంటే ఇక్కడ ధృతరాష్ట్రుడు మరి ఆ పాండవులు కౌరవులు అందరూ కూడా భరతవంశానికి చెందినటువంటి వారు కనుక ఆయనని ఓ భరతవంశీయుడా, అర్జునుడి చేత ఆ విధంగా సంబోధింపబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరు పక్షములకు చెందిన సేనల నడుమ నిలిపాడు. ఎప్పుడైతే అర్జునుడు అడిగాడో, నా రథాన్ని ఇరుసేనల మధ్య నిలుపు, ఓ అచ్యుత, నా రథాన్ని ఇరుసేనల మధ్య నిలపవయ్యా అంటూ శ్రీకృష్ణ భగవానుణ్ణి అర్జునుడు వేడుకున్నటువంటి విషయంలో మరి ఇక్కడ సంజయుడు అర్జున్ని ఈ విధంగా సంబోధిస్తున్నాడు. ఏవముక్తో హృషీకేశో గుడాకేశేన భారత, అంటే గుడాకేశ చీకటిని జయించిన వాడు అని అర్థం. అంటే అజ్ఞానాన్ని తొలగినటువంటి వాడు. ఎందుకంటే ఇక్కడ గుడ అంటే సాధారణంగా మరొకటి నిద్ర అనేటువంటి భావం కూడా వస్తూ ఉంటుంది. మరి గుడాకేశుడుగా పిలువబడినటువంటి వాడు అంటే అజ్ఞానము, నిద్ర అంటే ఇక్కడ చీకటి లేదా అజ్ఞానము అంటే అజ్ఞానము అని భావం. ఆ అజ్ఞానాన్ని తొలగించుకున్నటువంటి వాడు అర్జునుడు. ఎందుకంటే మరి ధృతరాష్ట్రుడితో ఇక్కడ ఆ పాండవులలో అర్జునుడి యొక్క స్వభావాన్ని తెలియచేసే విధంగా సంజయుడు మాట్లాడుతూ ఉన్నటువంటిది. ఎందుకంటే అర్జునుడు శ్రీకృష్ణ భగవానుని యొక్క స్నేహభావం కారణంగా మరి
ఆయన అజ్ఞానాన్ని జయించినటువంటి వాడు, అలాగే కృష్ణ భక్తుడు కదా. సో కాబట్టి మరి అటువంటి ఆ అచ్యుతుడు ఋషికేశుడు అయినటువంటి మరి శ్రీకృష్ణ భగవానుడు ఆ రథాన్ని ఇరుసేనల మధ్య నిలిపాడు అని చెప్పి చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఆ విధంగా ఇరుసేనల మధ్య నిలిపినటువంటి రథాన్ని ఇంకా ఇక్కడ చెప్తూ ఉన్నాడు. మరలా భీష్మద్రోణ ప్రముఖత సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. మరి ఇక్కడ ఇంకా చెప్తున్నాడు, ఆ రథాన్ని ఇరుసైన్యుల మధ్య ముఖ్యంగా భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున భగవానుడు అర్జునుడితో ఈ విధంగా అన్నాడు అని చెప్తున్నాడు. ఏమన్నాడట? ఓ పార్థ, ఇచ్చట సమావేశమై ఉన్నటువంటి కురు వంశీయులందరినీ గాంచవయ్యా అని అన్నాడు అని చెప్తున్నారు. సో ముఖ్యంగా మరి అర్జునుడు అడిగిన విధంగా, అర్జునుడి యొక్క కోరిక మేరకు శ్రీకృష్ణ భగవానుడు, అచ్యుతుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో ఆ రథాన్ని ఇరుసేనల మధ్య నిలిపి అర్జున్తో అంటూ ఉన్నాడు, ఓ అర్జున, మరి ఇక్కడ యుద్ధం చేయకోరి వచ్చినటువంటి వారైనటువంటి మీ కురువంశీయులందరినీ చూడు అని పలికాడు అని చెప్తారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు దేవాది దేవుడు, పరమాత్ముడుగా అందరి హృదయాలలో ఉన్నటువంటి వాడు. మరి అటువంటి వాడు అర్జునుడి యొక్క మనసులో ఉన్నటువంటి ఆలోచనలో తెలుసుకున్నటువంటి వాడు కనుక ముఖ్యంగా ఆయన ఆ అర్జునుడికి ఆ కురువంశీయులను గాంచు అని పలికినటువంటి ముఖ్య ఉద్దేశాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే అర్జునుడు కూడా ఆ అంటే వాళ్ళ అర్జునుడు శ్రీకృష్ణ భగవానుడికి మేనత్త కుమారుడు. సో కాబట్టి మరి ఇక్కడ వారి యొక్క వంశాన్ని, అంటే మీ యొక్క వంశస్థులను చూడు అంటూ శ్రీకృష్ణ భగవానులు పలికినటువంటి పదాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఇంకా మరి ఆయన చెప్తూ ఉన్నట్టు, తత్ర పశ్యత్ స్థితాన్ పార్థ పితృనత పితామహాన్ ఆచార్యాన్ మాతులాన్ భాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తతా స్వసురాన్ సుహృదచైవ సేనయోరుభయోరపి. మరి ఆ ఇరుపక్షపు సేనల నడుమ నిలిచినటువంటి అర్జునుడు తత్ర పశ్యత్ స్థితాన్ పార్థ, అక్కడ ఆ ఇరు సేనల నడుమ నిలిచినటువంటి ఆ అర్జునుడు ముఖ్యంగా అక్కడ మరి యుద్ధం చేయడానికి సన్నద్ధులై వచ్చినటువంటి వారిలో వారి యొక్క చుట్టాలందరిలో, అంటే ముఖ్యంగా తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుములను, సో స్నేహితులను, మామలను, శ్రేయోభిలాసులను చూశాడు అని చెప్తున్నారు. ఎందుకంటే రణరంగం రందు అర్జునుడు సమస్త బంధువులను గాంచాడు అనేటువంటిది ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే తన తండ్రి కాలము నాటి భూరిశ్రవుడు వంటి వారు, తాతలైనటువంటి భీష్ముడు, సోమదత్తులు, ద్రోణాచార్యుడు, కృపాచార్యుడు వంటి గురువులు, అలాగే శల్యుడు, శకుని వంటి మేనమామలు, అలాగే దుర్యోధనుడు వంటి సోదరులు, మరి ఆ లక్ష్ముని వంటి పుత్రులను, అశ్వత్థామ వంటి స్నేహితులు, కృతవర్మ వంటి శ్రేయోభిలాషులను అనేక మందిని ఆ కురుక్షేత్ర రణరంగంలో చూశాడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో
ఆ విధంగా మరి అక్కడ ఉన్నటువంటి వారందరినీ చూసిన తర్వాత ఇంకా అంటూ ఉన్నాడు, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదబ్రవీత్. సో అక్కడ ఉన్నటువంటి వారందరినీ కూడా, ఆ నానా రకాలైనటువంటి బంధువులను, స్నేహితులను, వాళ్ళందరినీ కాంచినటువంటి ఆ కుంతీపుత్రుడైనటువంటి అర్జునుడు, ఆయన యొక్క హృదయమంతా కూడా కరుణతో నిండి అర్జునుడు ఈ విధంగా పలుకుతూ ఉన్నాడు అంటూ సంజీవుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నారు. ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాని ముఖం చ పరిశుష్యతి. సో అర్జునుడు మరి అంటూ ఉన్నాడట, ఓ కృష్ణ, శ్రీకృష్ణ తనకు రథసారథిగా ఉన్నటువంటి ఆ శ్రీకృష్ణ భగవానుడితో అర్జునుడు అంటూ ఉన్నాడట, ఓ కృష్ణ, యుద్ధ ఉత్సాహంతో నా ఎదుటగా నిలిచి ఉన్నటువంటి మిత్రులను మరియు బంధువులను గాంచి నా శరీర అవయవాలన్నీ కంపించుచున్నవి, నోరు ఎండిపోవుచూ ఉన్నది. సో ఎందుకంటే మరి అక్కడ యుద్ధం చేయడానికి వచ్చిన వాళ్ళందరూ కూడా తన యొక్క బంధువులు, మిత్రులు, వారందరూ మరి ఈ యుద్ధంలో పాల్గొని మరి ఆ యుద్ధంలో ఒకవేళ మరణించినట్లయితే పరిస్థితి ఏమిటా అనేటువంటిది ఆలోచిస్తూ ఉన్నటువంటి అర్జునుడు తన మరి ఆ అతని యొక్క స్థితిని చెప్తూ ఉన్నాడు. నా బంధువులను, మిత్రులను, వీరందరినీ చూసిన తర్వాత నా శరీర అవయవాలన్నీ కూడా కంపించుచూ ఉన్నాయి, నా యొక్క నోరు ఎండిపోతూ ఉన్నది అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ యుద్ధం జరుగుతూ ఉన్నటువంటిది దాయాదుల మధ్య, అన్నదమ్ముల పిల్లల మధ్య. కాబట్టి తమలో తాము యుద్ధం చేయడానికి సిద్ధపడి ఉన్నటువంటి ఆ బంధువులను, స్నేహితులను, మరి అన్నదమ్ములను, వారందరినీ చూసినటువంటి అర్జునుడు దయాహృదయుడై మరి అతడు వారందరి ఎడ కరుణ కలిగి ఉండి, సో మరి ఆ కారణంగా దయాపూర్ణుడైనటువంటి హృదయాన్ని కలిగినటువంటి కారణంగా అతడు తన యొక్క శరీర అవయవాలన్నీ కంపించిపోతూ ఉన్నాయి అని చెప్తున్నారు. అంటే టెన్షన్ గురవుతూ ఉన్నాడు ఇక్కడ. సో ఆ కారణంగా అతని శరీర అవయవాలన్నీ కంపించటము, నోరు ఎండిపోతూ ఉన్నటువంటి పరిస్థితి. మరి ఆ విధంగా యుద్ధాల్లో చేయడానికి వచ్చినటువంటి వారందరినీ చూసి అతడు ఒక రకంగా ఆశ్చర్యచకితుడయ్యాడు అని చెప్తున్నారు. ఎందుకంటే అక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి వాళ్ళందరూ కూడా వారి వారి యొక్క బంధువులే అక్కడ ఉన్నటువంటి వారు. సో కారణంగా అతడు మరి ఆ శోకతప్త హృదయం, అంటే ఆ కరుణాపూర్ణుడై వారందరినీ చూసి మరి అతడు ఇక యుద్ధం చేయలేనటువంటి పరిస్థితిలో శరీర అవయవాలన్నీ కంపిస్తూ నోరు ఎండుకుండిపోతూ ఉన్నటువంటి స్థితిలో ఉన్నటువంటి ఆయన ఇంకా ఈ విధంగా అంటూ ఉన్నటువంటి పరిస్థితి చూస్తాం. వేపదుచ్చ శరీరే మే రోమ హర్షఛాయతే గాంధీవం స్రంసతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. సో ఇంకా మరి అర్జునుడు అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుడితో, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, గాంధీవము ధనస్సు నా యొక్క చేతి నుండి జారిపోవచ్చు ఉన్నది, నా శరీరము మండిపోవచ్చు ఉన్నది అంటూ ఆ మరి అక్కడ ఆ అర్జునుడు తన యొక్క లో కలిగినటువంటి మార్పులను శ్రీకృష్ణ భగవానుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని
మనము ఇక్కడ చూడవచ్చు. సో ముఖ్యంగా ఆయన చెప్తూ ఉన్నటువంటిది ఆ దేహము కంపించడము, రోమాంచమవుతూ ఉన్నది. తన చేతిలో ఉన్నటువంటి గాంధీము ధనస్సు జారిపోతూ ఉన్నది. చర్మము మండిపోతూ ఉన్నటువంటిది. సాధారణంగా మనకి 2 రకాలైనటువంటి దేహ కంపనాలు కలుగుతూ ఉంటాయని చెప్తుంటారు. ఆ రోమాంచితం అవ్వడం కూడా 2 రకాలుగా. ఒకటి ఆనందంతో పులకించినప్పుడు దేహ కంపనలు కలుగుతూ ఉంటాయి. రెండవది బాధతో భయం కలిగినప్పుడు కలిగేటువంటివి. సో మరి ఇక్కడ మరి ఆ తీవ్రమైనటువంటి భయంతో కలిగినటువంటి, ఎందుకంటే ఇంతమంది ఇక్కడ ఈ యుద్ధంలో చేయడానికి వచ్చి ఉన్నారే, మరి వీరందరూ హ్మ్, అక్కడ ఉన్నటువంటి ఆ పరిస్థితులను చూసి వాళ్ళందరికీ కూడా ప్రాణహాని అనేటువంటి భౌతికమైనటువంటి భయం వలన అర్జున్‌లో కలిగినటువంటి ఆ రోమాంచతము, తన చేతిలో ఉన్నటువంటి ఆ గాంధీవము జారిపోవడము, హ్మ్, ఇవన్నీ కూడా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. హ్మ్. సో ఇంకా అర్జునుడు మాట్లాడుతూ ఉన్నటువంటి విషయాలను మనము చూడవచ్చు ఇక్కడ. ఇంకా అంటున్నాడు, నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవా. సో ఓ కేశి, ఓ కేశవ, కృష్ణ, నేను ఇప్పుడు ఏ మాత్రము ఇక్కడ నిలబడలేకుండా పోతూ ఉన్నాను. నన్ను నేను మర్చిపోతూ ఉన్నాను. నా మనసు చలించిపోతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఈ పరిస్థితులలో నేనిక్కడ ఏమాత్రము కేవలము ఈ విపరీతాలనే నేను గాంచుతూ ఉన్నాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఇక్కడ కేశవా అని సంబోధిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన కేసి అనేటువంటి మహారాక్షసుణ్ణి సంహరించినటువంటి వాడు. అందుకే శ్రీకృష్ణ భగవానుడు కేశవ అనేటువంటి నామంతో పేర్కొనబడినటువంటి వాడు. ఆ జనార్దనుడైనటువంటి గోవిందుడు కేశవ అనేటువంటి నామంతో కూడా ప్రసిద్ధి చెందినటువంటి వాడు. కారణం ఏంటంటే ఇక్కడ ఆ కేసి దుష్టుడు అయినటువంటి ఆ కేసి అనేటువంటి రాక్షసుణ్ణి ఆ శ్రీకృష్ణ భగవానుల వారు సంహరించినటువంటి కారణంగా ఆయన కేశవ అని సంబోధించబడినటువంటిది. అలాగే ఇంకా అంటూ ఉన్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఇంకా అర్జునుడు అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానుడితో, ఓ ప్రియమైన కృష్ణ, ఈ యుద్ధమునందు నా స్వజనమును సంపుట ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను గాంచలేకుండా ఉన్నాను. కనుక తదనంతర విజయము గాని, రాజ్యము గాని, సుఖము గాని నేను వాంఛింపలేక ఉన్నాను. ఒక రకంగా చెప్పాలంటే ఇక్కడ అర్జునుడు మరి ఒక క్షత్రియుడు పలకకూడనటువంటి మాటలు కూడా పలుకుతున్నాడు. నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. నాకు విజయం కానీ, రాజ్యం కానీ అవసరం లేదు అని చెప్తున్నాడు. సో ఎవడైనా క్షత్రియుడు మరి యుద్ధం చేసేటప్పుడు యుద్ధ భూమిలో విజయాన్ని కోరుకుంటాడు. కానీ ఇక్కడ నాకు విజయం కానీ, ఆ విజయం వల్ల వచ్చేటువంటి రాజ్య సుఖాలు కానీ నాకు అక్కరలేదు, అవి నేను కోరుకోలేకుండా ఉన్నాను. నేను ఇప్పుడు నా బంధువులతో వీళ్ళతో నేను యుద్ధం చేయలేనటువంటి పరిస్థితి అంటూ ఇక్కడ అర్జునుడి యొక్క స్థితిని మనము చూస్తూ ఉన్నటువంటిది. సో ఇంకా అంటున్నాడు, కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్దే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ త ఇమే వస్థితా యుద్ధే ప్రాణాస్త్యక్వా ధనాని చ ఆచార్య పితర
పుత్రస్తతైవ చ పితామహ మాతులా స్వసురా పౌత్ర శ్యాల సంబంధిన స్తతా ఏతాన్న హంతుమిచ్చామిఘ్నతోపి మధుసూదన అపి త్రైలోక్య రాజ్యస్య హేతో కిం ను మహీకృతే నిహత్య దార్తరాష్ట్రాన్న కా ప్రీతి స్యా జనార్దన. సో సో ఇంకా అర్జునుడు ఆ అంటూ ఉన్నటువంటి కృష్ణ భగవానుడితో అంటూ ఉన్నటువంటిది, నేను ఇక్కడ ఏమాత్రము నిలబడలేకుండా పోతూ ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చెంచిపోతూ ఉన్నది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేవలము విపరీతములనే నేను గాంచుతూ ఉన్నాను అంటూ మరి ఆ అర్జునుడు తన యొక్క అసహనతను ఆ యుద్ధరంగంలో ఆసక్తుడై ఉన్నటువంటి విషయాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలోనే ఆయన శ్రీకృష్ణుడితో అంటాడు, ఓ కృష్ణ, ఈ యుద్ధానంతరం నా స్వజనంను చంపుకోవడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండాన్నాను. కనుక మరి తర్వాత వచ్చేటువంటి విజయం కానీ, రాజ్యం కానీ, ఆ రాజ్య సుఖాలు కానీ నేను కోరుకోలేకుండా ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటివి. ఎందుకంటే సాధారణంగా మరి మనిషి ఆ దేహపరాల యందు ఆకర్షితుడైనటువంటి పరిస్థితి. అందుకే వాటి యందే ఆనందాన్ని వారు వాంఛిస్తూ ఉండేటువంటిది. మరి ఆ విధమైనటువంటి భౌతికమైనటువంటి భావనలలో, ఈ దేహాత్మమైనటువంటి సంబంధాలలో, ఈ దేహపరంగా వచ్చినటువంటి ఆ బంధుత్వాలు ఇవన్నీ చూసి అర్జునుడు కూడా మరి చివరికి అతడు క్షత్రియుడిగా తన యొక్క ఆ రాజ్యం కూడా అవసరం లేదంటూ, ఎందుకంటే క్షత్రియుడిగా అతనికి చేయవలసింది ఏంది? రాజ్యం. మరి అతనికి రాజ్యం లేదు, అయినా నాకు అది అవసరం లేదు, ఈ విజయం అవసరం లేదు అంటూ ఒంటరిగా మరి విఫల జీవితాన్ని అంటే ఆయన క్షత్రియ తన యొక్క ధర్మాన్ని వదిలేసి ఆ బంధువు వాళ్ళందరినీ చూసిన తర్వాత ఆ విధమైనటువంటి పరిస్థితులలో ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు, ఓ గోవింద, మేమెవరి కొరకు రాజ్యమును, సుఖమును, చివరికి జీవనమును సైతము కోరుచున్నామో వారందరూ కూడా ఈ యుద్ధరంగంలో మరి నిలిచి ఉన్నారు కదా. కాబట్టి మరి అటువంటి ఆ రాజ్యాల వలన మాకు ఏమి ప్రయోజనం కలుగుతుంది? ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, ఎందుకంటే ఆయన ఇక్కడ అంటూ ఉన్నటువంటిది ఆచార్య పితర పుత్ర తథాయేవ చ. ఆచార్యులు, తండ్రులు, కుమారులు, అలాగే పితామహులు అంటే తాతలు, మాతుల అంటే మేనమామలు, స్వసుర అంటే మామలు, పౌత్ర మనుమలు, శ్యాల భావమర్దులు, సంబంధిన అంటే బంధువులు, అందరూ కూడా మరి యుద్ధరంగంలో నిలిచిపోయి ఉన్నటువంటిది. వారందరూ తమ తమ ఆస్తులను, ప్రాణాలను త్యజించి మరి యుద్ధ సన్నద్ధులై నా ఎదుట నిలబడి ఉన్నారు. అటువంటి వారు నన్ను చంపగోరినా నేనెందుకు వారిని చంపగోరవలను అంటూ ఇంకా అంటున్నాడు అర్జునుడు, ఓ జనార్దన, ఈ దరిద్రి విషయం అటుంచి ముల్లోకములను పొందినను నేను వారితో యుద్ధం చేయడానికి సంసిద్ధంగా లేను. ధృతరాష్ట్రుని తనయులను వధించుట వలన మెట్టి ఆనందములను పొందగలము అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ అర్జునుడు శ్రీకృష్ణ భగవానుణ్ణి గోవింద అని సంబోధిస్తూ ఉన్నటువంటిది. గోవింద అంటే గోవులకు మరియు ఇంద్రియాలకు ఆ కృష్ణ భగవానుడు ఆనంద ధ్యేయమైనటువంటి వాడు. సో కనుకనే మరి శ్రీకృష్ణుడు గోవిందుడు అని ఇక్కడ సంబోధించబడినటువంటిది. మరి అటువంటి ఆ గోవిందుడు అంటే
ఆ అర్జునుడికి మరి ఏ విధంగా యుద్ధంలో సహ అనేటువంటిది మనము చూడవచ్చు. ఎందుకంటే భగవానుడు తన విషయమును ఎవరినైనా క్షమించగలడు గాని భక్తులకు హాని గురించి ఏమాత్రము క్షమింపడు అని చెప్తారు. మరి ఇక్కడ అర్జునుడు క్షమింపగోరినను దుష్టులు అయినటువంటి వారు తన భక్తులైనటువంటి పాండవులను ఎన్నో ఇబ్బందులకు గురి చేసినటువంటిది. కనుకనే ఇక్కడ మరి ఆ భగవంతుడు ఆ దుష్టుల ఎడ ప్రతీకారం చేయడానికే సంకల్పించుకున్నటువంటి విషయమై ఉంటుంది. సో ఇంకా అర్జునుడు ఈ విధంగా పలుకుతూ ఉన్నటువంటి విషయాలని మనం చూస్తాం. ఇంకా అంటూ ఉన్నాడు, పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నరః వయం హస్తుం దార్తరాష్ట్రాన్ సబంధవాన్ స్వజనం హి కథం హత్వా సుఖినః శ్యామ మాధవా. సో ఇంకా అర్జునుడు మరి శ్రీకృష్ణ భగవానుడితో అంటూ ఉన్నటువంటి అంశము ఇక్కడ, పాపమే వాశ్రయేదస్మాన్ హత్వత నాతతాయిన అంటూ చెప్తున్నటువంటి, ఆతతాయిన అంటే ఇక్కడ మరి దుర్మార్గులు అని అర్థం. అందుకే అంటున్నాడు ఇక్కడ, ఇట్టి దుర్మార్గులను చంపినచో. మరి ఇక్కడ యాక్చువల్గా మరి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులైనటువంటి కౌరవులు దుర్మార్గులుగానే సంబోధించబడుతూ ఉన్నటువంటిది. సో అటువంటి ఆ దుర్మార్గులను చంపినచో మాకు పాపమే సంక్రమిస్తూ ఉంటుంది. అందుకే ఇక్కడ పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః. సో మరి ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే సంక్రమించును. అందుచేత ధృతరాష్ట్రుని పుత్రులను మరియు మా మిత్రులను సంహరించుట మాకు మంచిది కాదు. లక్ష్మీపతివైన ఓ శ్రీకృష్ణ, స్వజన్మును సంపుట వలన మాకు కలుగు లాభమేమి? ఆ కార్యం చే మీ మెట్లు సుఖంగా నుండగలము అంటూ ఆయన మరి అర్జునుడు ఇక్కడ అంటూ ఉన్నటువంటిది. ముఖ్యంగా మనకి ఆ వేద విధులను అనుసరించి ఇక్కడ వేదాల్లో ఒక శ్లోకం చెప్పబడుతుంది, అగ్నిదో గరదచ్చైవ శస్త్రపానిర్దనాపః క్షేత్రదారపహారీ చ షడేతే ఆతతాయినః. అంటే వేదాలను అనుసరించి ఇంటికి నిప్పు పెట్టేటువంటి వాడు, అంటే గృహానికి నిప్పు పెట్టేటువంటి వాడు, విషాన్ని పెట్టేటువంటి వాడు, మరి ఆ మారకములైనటువంటి ఆయుధాలతో ముట్టడించేటువంటి వాడు, చంపడానికి అస్త్రాలను పట్టినటువంటి వాడు, ఇతరుల యొక్క ధనాన్ని హరించేటువంటి వాడు, భూమిని అపహరించేటువంటి వాడు, అలాగే ఆ దారాపహారి అంటే ఇతరుల భార్యను అపహరించేటువంటి వాడు అనేటువంటి ఆరుగురు, షడేతే ఆతతాయినః, 6 రకాలైనటువంటి వాళ్ళు ఆతతాయిలు అనబడతారు అని చెప్తారు. అట్టి దుర్మార్గులను వెంటనే చంపాలి అనేది మరి ఆ నీతి శాస్త్రం, అర్థశాస్త్రానుసారం ఆతతాయిని వధించడం దోషం కాదు అని చెప్తున్నారు. కానీ ధర్మశాస్త్రానుసారం ఆచార్యాదులును ఆతతాయిలైనటువంటి కూడా వధించడము నిషిద్ధము అని చెప్తున్నారు అర్జునుడి యొక్క అభిప్రాయం ప్రకారం. సో కాబట్టి అందుకే ఇక్కడ అర్జునుడు మరి వారిని సంహరించడము వల్ల మేము ఎలాంటి సుఖాన్ని పొందగలము అంటూ ఆయన అంటూ ఉన్నది. సో ఇంకా అంటూ ఉన్నాడు, యద్యేప్యేతేన పశ్యంతి లోభోపహతసేతసః కులక్షయ కృతం దోషం
మిత్రద్రోహే చ పాతకం కథనం జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయకృతం దోషం ప్రపశ్యద్విర్జనార్దన. సో ఇంకా ఆయన అర్జునుడు ఆ కృష్ణ భగవాను ఇక్కడ జనార్దన అంటూ సంబోధించుస్తూ, ఓ జనార్దన, లోభంచే ఆవరింపబడిన హృదయం కలిగినటువంటి వీరందరూ కూడా కుల సంహారమునందు గాని బంధువులతో కలహమునందు గాని దోషమును గాంచకున్నను వంశనాశనమునందు దోషమును గాంచగలిగినటువంటి మేమెందులకు ఇట్టి పాపకార్యమునందు నియుక్తులము కావలెను అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుడితో పలుకుతూ ఉన్నటువంటి మాటలు ఇవి. ఎందుకంటే సాధారణంగా మనకి ఆ విరోధ పక్షం చేత ఆహ్వానింపబడినప్పుడు క్షత్రియుడు యుద్ధం చేయటానికి కానీ జూదమాడటానికి కానీ నిరాకరింపరాదు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి ధర్మం. అందుకే మరి ఆ నియమానికి బద్ధుడైనటువంటి కారణంగానే దుర్యోధనుడు పక్షం వారు సవాలు చేసినప్పుడు అర్జునుడు యుద్ధం చేయుటకు నిరాకరింపరాదు. ఎందుకంటే జూదానికి ఆహ్వానించినప్పుడు ధర్మరాజు వెళ్ళి జూదం చేసినటువంటిది. సో మరి అటువంటి సందర్భంలో మరి అర్జునుడు ఇక్కడ ముఖ్యంగా అర్జునుడు ఇక్కడ ఆ యుద్ధం చేయడానికి నిరాకరించినటువంటి పరిస్థితి అంటే సవాలు కలుగు ఫలితాలను విరోధపక్షం వారు చూడలేకపోయిన యుందురని అర్జునుడు ఇక్కడ భావించి ఆ విధంగా అతడు లోభం చేత ఆవరించి ఉన్నటువంటి అంటే రాజ్యకాంక్షాపరులైనటువంటి ఆ దుర్యోధనాదులు మరి యుద్ధం వల్ల కలిగేటువంటి కుల సంహారమునందు కానీ బంధుమిత్రులు పోయేటువంటి విషయాన్ని కానీ వారు తెలుసుకోలేకుండా ఉన్నారు. కానీ ఆ విషయం తెలిసినటువంటి మనమైనా ఎందుకు ఈ యుద్ధం నుండి తప్పుకోకూడదు అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క సందేహము. అదే శ్రీకృష్ణ భగవాను అడుగుతూ ఉన్నాడు. అందుకే మరి ఆ విధంగా ఆలోచిస్తూ మంచి చెడ్డల గురించి ఆలోచిస్తూ ఉన్నటువంటి అర్జునుడు యుద్ధం చేయరాదు అనేటువంటి నిశ్చయానికి వచ్చినటువంటిది. సో అందుకే ఇంకా ఈ విధంగా అంటాడు, కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్నర్ధర్మోభిభవత్యుత. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది, కులక్షయం వలన శాశ్వతమైనటువంటి వంశాచారాలు నశించిపోతాయి. ఆ విధంగా వంశంన మిగిలిన వారు కూడా అధర్మ పరివర్తనను కలిగి ఉంటారు. అంటే ఇక్కడ మనకి ముఖ్యంగా అర్జునుడు అంటూ ఉన్నటువంటిది, కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్నమధర్మోభిభవత్యుత. సో మరి ఆ వంశము నాశనం అవ్వటం వల్ల అంటే కులక్షయం వలన శాశ్వతమైనటువంటి ఆ వంశాచారాలన్నీ కూడా నశించిపోతాయి అనేటువంటిది ఇక్కడ మరి అర్జునుడు చెప్తూ ఉన్నటువంటి విషయం. ఆ విధంగా వంశంలో మిగిలి ఉన్నవారు కూడా అధర్మ ప్రవర్తనను అంటే అధర్మవర్తులు అవుతారు అని చెప్తారు. ఎందుకంటే మనకి వర్ణాశ్రమ విధానాన్ని అనుసరించి మరి వంశంలో సక్రమంగా పెరిగి ఆధ్యాత్మిక విలువలను సంపాదించుటకు వీలుగా అనేకమైనటువంటి ధర్మాచారణలు సాంప్రదాయాలు ఏర్పాటు చేయబడినవి అని చెప్తారు. జననం నుండి మరణం వరకు కూడా మరి అట్టి సంస్కారాల్లో మనకి కొనసాగించడానికి ఆ వంశంలో ఉండేటువంటి పెద్దలు బాధ్యత వహిస్తూ ఉంటుంటారు. అందుకే పెద్దలు చెప్పిన మాట వింటూ ఉంటాం చెప్తుంటాం.
కాబట్టి మరి అటువంటి పెద్దలు ఈ యుద్ధంలో మరణించినట్లయితే మరి ఆ వంశాచారాలన్నీ కూడా నశించిపోతాయి. తద్వారా ఆ మిగిలినటువంటి వాళ్ళు అధర్మ మార్గాన్ని అవలంబిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క వాదన. సో ఇంకా చెప్తున్నారు ఆయన, అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాషు వార్ష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు అధర్మవాదము ప్రబలమగుట చేత కుల స్త్రీలు కులతలగుదురు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కులస్త్రీలు పతితలైనచో అవాంఛనీయమైన సంతానము ఉత్పన్నమగును అని చెప్తున్నారు. ముఖ్యంగా ఆయన చెప్తున్నారు, ఓ కృష్ణ, మరి కుటుంబంలో అధర్మవాదము పెచ్చుమీరినచో ఆ కుటుంబంలోని స్త్రీలు కులతలవుదురు. స్త్రీలు పతితలైనచో ఆ మరి ఆ దుష్ట సంతానమే కలుగుతుంది కదా, ఓ వృష్ణివంశ సంజాతుడా అంటూ మరి ఆ కృష్ణ భగవానుణ్ణి ఆయన అర్జునుడు ఆ విధంగా అర్జునుడు చెప్తూ ఉన్నటువంటివి. ఎందుకంటే ముఖ్యంగా మానవ సమాజంలో శాంతి నెలకొనాలనేటువంటి, ముఖ్యంగా ప్రజలు సత్ప్రవర్తనను కలిగి ఉండేవారు ఉండాలి అని చెప్తారు. దేశంలోనైనా, ఊర్లోనైనా, ఎక్కడైనా, రాష్ట్రాల్లోనైనా సత్ప్రవర్తన కలిగినటువంటి ఒక సమాజంలో సత్ప్రవర్తన కలిగినటువంటి ఆధ్యాత్మిక వృద్ధి చెందినటువంటి వాళ్ళు ఉన్నప్పుడు మరి ఆ వర్ణాశ్రమ విధానంలో ఉత్తమమైనటువంటి పౌరులు అయ్యేటువంటిది. సో కానీ చూస్తూ ఉన్నాం, ఇప్పుడున్నటువంటి ప్రవర్తనల వలన, ఈ కలియుగంలో ఉండేటువంటి ప్రవర్తనల వలన ఎటువంటి విషయాలు జరుగుతూ ఉన్నాయో చూస్తూ ఉన్నటువంటిదే. సో అందుకే ఇక్కడ మరి ఆయన ముఖ్యంగా సంఘంలో జనులు సత్ప్రవర్తనలో ఉండే విధంగా వర్ణాశ్రమ వ్యవస్థ ఏర్పాటు చేయబడింది. అటువంటి వ్యవస్థకు ఆటంకం కలిగినప్పుడు చిన్నపిల్లల వలె స్త్రీలు అపమార్గం పోయేటువంటి అవకాశాలు ఎక్కువగా ఉన్నాయని చెప్తారు. అందుచేతనే పిల్లలకు కానీ, స్త్రీలకు కానీ కుటుంబంలో పెద్దల యొక్క రక్షణ అవసరం అని చెప్తూ ఉంటుంటారు. సో మరి ఆ వివిధ ధర్మాచరణలను అనుష్ఠించటం వలన మరి ఆ స్త్రీలు పతనమయ్యేటువంటి ఇక్కడ, ఎందుకంటే ఎప్పుడైతే ఆ సక్రమమైనటువంటి మార్గంలో ఉంచేటువంటి పెద్దలు లేనటువంటి కారణంగా మరి ఆ కుటుంబంలో ఉండేటువంటి స్త్రీలు ఆ సాంప్రదాయంలోనూ ధర్మ ఆచరణలోనూ పతనం చెందేటువంటి అవకాశం ఉంటుంది. తద్వారా మరి అవాంఛనీయమైనటువంటి బాధ్యతారహితులైనటువంటి వ్యక్తులు సంఘంలో మరి ఆ వ్యభిచారాన్ని ప్రోత్సహించడము, ఆ క్రమంలో దుష్టమైనటువంటి సంతానము పెరిగి యుద్ధాలకు, అశాంతికి దారితీస్తూ ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్త పిండోదక క్రియాః. మరి అవాంఛిత సంతానము వృద్ధి అవ్వడం చేత కుటుంబము వారికిని, కుటుంబ ఆచారాలను నాశనం చేసినటువంటి వారికిని నరక జీవితము సంప్రాప్తిస్తుంది అని చెప్తున్నారు. పిండోదక క్రియలు సంపూర్ణంగా నిలిపివేయబడటం చేత అట్టి అధర్మ కుటుంబములకు చెందినటువంటి పితరులు కూడా పతనము నొందుతారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ దుష్ట సంతానము పెచ్చిమీరిపోయినప్పుడు కుటుంబంలోని వారికి, కుటుంబ సాంప్రదాయాలను నాశనం చేసినటువంటి వారికి ఆ నరకలోక నివాసం తప్పదు అని చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే అటువంటి కుటుంబంలో పితృదేవతలకు పిండ ప్రదానం వంటివి జరుగుతుండేవి. ఆ అపకర్మలు నిలిచిపోవడం వలన వారు పతితులవుతారు అని చెప్తూ ఉన్నారు. ఎందుకంటే సకామ కర్మలకు సంబంధించినటువంటి నియమ నిబంధనల ప్రకారం కుటుంబంలోని పితరులు ఏటేటా పిండోదక ఆ ప్రధానము ఆ పితృతర్పణాలు చేయవలసినటువంటిది ఉంటుందని చెప్తారు. మరి ఆ విధంగా
చేసినప్పుడు అవి అన్నీ కూడా విష్ణువుకు ఆరగింపు చేసి ప్రసాదంగా భుజించడం వల్ల సమస్త పాపాలు నశించి పోతాయి అని చెప్తారు. మరి ఆ విధంగా పితరులు వివిధ పాప ఫలితాలను నుండి బయటపడి వారు అంటే ఒక్కొక్కసారి వారు చేసినటువంటి పాప ఫలితాల పరంగా వారు ఆ భూత ప్రేతాల రూపంలో తిరుగుతూ ఉంటుంటారు అని చెప్తారు. అటువంటి వారికి విష్ణు ప్రసాదాన్ని సమర్పించడం వల్ల మనం పిండోదక ప్రక్రియలు చేసే ముందు భగవంతునికి సమర్పించి వారికి పెట్టాలి అని చెప్తారు. అది ప్రసాదం అవుతుంది. మనకి చాలా వరకు చాలా తప్పు విధిగా చేస్తాం. మనం వండినవి డైరెక్ట్గా వారికి పెడతాం. అది చేయకూడదు. చేయవలసింది భగవంతుడికి ప్రసాదంగా పెట్టి ఆ విష్ణువుకు సమర్పించిన ప్రసాదాన్ని వారికి ఇవ్వడం వల్ల వారికి ఏవైనా ఆటంకాలు ఉన్నట్లయితే ఆ ప్రసాదాన్ని వాళ్ళు తీసుకోవడం వల్ల వాటి నుండి విముక్తులు అవుతారు అని చెప్తుంటుంటారు. సో ఆ విధంగా మరి పిండోదక క్రియల గురించి ఇక్కడ ప్రస్తావన వస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, దోషైరైతే కుల జ్ఞానం వర్ణ సంకరకారకై ఉత్సాద్యంతే జాతి ధర్మాః కుల ధర్మా చ శాశ్వతాః. సో మరి ఆ విధమైనటువంటి దుష్ట చర్యల చేత కులాచారాలు నశించి చేసి అవాంఛనీయ సంతానమునకు కారణమగు వారి పాపకర్మల చేత అన్ని రకాలైనటువంటి కుల ధర్మములు మరియు జాతి ధర్మములు నాశనమవుతాయి అనేది ఇక్కడ అర్జునుడి యొక్క మాటలు. ఎందుకంటే సనాతన ధర్మ వ్యవస్థ లేదా వర్ణాశ్రమ ధర్మ వ్యవస్థ ద్వారా ఏర్పాటు చేయబడినటువంటి సంఘంలో మనకు 4 వర్ణాలు ఉంటాయి అని చెప్తారు. సో అలాగే ఆ వర్ణ ధర్మాలు మానవులకు తమ యొక్క చర్మ లక్ష్యము మోక్షానికి అవి దోహదపడుతూ ఉంటుంటాయని చెప్తూ ఉంటారు. సో కాబట్టి మరి అలా వస్తూ ఉన్నటువంటి ఆ సనాతన ధర్మ సాంప్రదాయానికి భంగం కలిగించడం బాధ్యతారహితులైనటువంటి సంఘ నాయకులు సంఘంలో ఆ వ్యవస్థను కలిగించుచున్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఇక్కడ వారు చేసేటువంటి దుష్ట చర్యల కారణంగానే ఇప్పుడున్నటువంటి ఈ మోడర్నీకరణ ప్రకారంగా ఆధునీకరణం అంటూ ఏదో వెనకటి విషయాలు ఏదో పాత విషయాలు అంటూ మన యొక్క సాంప్రదాయాలన్నింటినీ పక్కన పడేసి వివిధ రకాలైనటువంటి విపరీత పోకడలలో పోతూ ఉన్నటువంటిది. సో అలా చేయడం వల్ల మన సనాతన ధర్మ వ్యవస్థకు ఆటంకం కలుగుతూ ఉంటున్నది. అలా కలగడం వల్ల వారు మరి కుల ధర్మాలు జాతి ధర్మాలు అన్నీ కూడా నాశనం అవుతూ ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఉత్సన్న కుల ధర్మానాం మనుష్యానాం జనార్దన నరకే నియతం వాసో భవతీత్యను సుశ్రుమా. ఓ కృష్ణ, ఓ జనార్దన, కుల ధర్మములను నాశనం చేయువారు శాశ్వతంగా నరకలోక నివాసుదులగుదురని గురు శిష్య పరంపరాగతంగా నేను వినియుంటిని అంటూ చెప్తున్నాడు. అర్జునుడు ఏవైతే విషయాలు తాను మాట్లాడాడో ఇప్పటి వరకు ఆ మాట్లాడినటువంటి విషయాలను తన స్వంత మాటలుగా కాకుండా ప్రామాణికులైనటువంటి వారి యొక్క వచనాల ఆధారంగా నేను చెప్తున్నాడు అనేది చెప్తున్నాడు. అందుకే అంటున్నాడు, కులధర్మాలను నాశనం చేయువారు శాశ్వతంగా నరకలోక వాసుదులగురని నేను గురు శిష్య పరాగతంగా నేను విని ఉన్నాను అని చెప్తూ ఉన్నాడు. అంటే మరి సక్రమమైనటువంటి జ్ఞానంలో ఇదివరకే సుస్థిరులై ఉన్నటువంటి వారి యొక్క సహాయం, అంటే మన పూర్వ ఆచార్యులు మరి వారి నుండే యథార్థమైనటువంటి జ్ఞానాన్ని మనం పొందగలుగుతామని చెప్తూ ఉంటారు. సో కనుకనే ఆయన ఏవైతే విషయాలను ఇప్పటి వరకు అర్జునుడు చెప్పాడో ఇవన్నీ ఆయన యొక్క స్వానుభవం కాకుండా ప్రామాణికులైనటువంటి వారి యొక్క వచనాల ఆధారంగానే నేను ఈ విధంగా మాట్లాడుతూ ఉన్నాను అని చెప్తున్నాడు. చెప్పి ఇంకా అంటూ ఉన్నాడు, అహోబత మహత్ పాపం కర్త
హర్తుం వ్యవసితా వయం స్వజనముద్యత. అహో, ఎంత ఒక వ్యక్తి తన సోదరుని, తల్లిని లేక తండ్రిని వధించినటువంటి పాపకార్యాలకు పూనుకునేటువంటి విషయాలను ఎన్నో చూస్తూ ఉంటుంటాం. అది కొన్ని కొన్ని సందర్భాలలో ధనం కోసం కావచ్చు, లేదా ఇంకొక విషయాల వైపుకి కుటుంబ వ్యవస్థలోనే ఉన్నటువంటి వాళ్ళని ఒకళ్ళు చంపుకోవడం లాంటివి చూస్తూ ఉంటాం. ఇంకా ముఖ్యంగా ఈ కలియుగంలో మనం వార్తల్లో చూస్తూ ఉండేటువంటిది భార్య భర్తను చంపడం, భర్త భార్యను చంపడం వంటివి కూడా చూస్తూ ఉన్నటువంటివి. సో కనుకనే ఇక్కడ అర్జునుడు అంటూ ఉన్నాడు, స్వార్థ ప్రేరితమై ఒకరినొకరు చంపుకునే విధంగా మేము కూడా రాజ్యసుఖం కోసం మరి మా బంధువులను, మా దాయాదులైనటువంటి వారిని మేము చంపడానికి ఇక్కడ సన్నద్ధులమైతిమే అని ఆలోచిస్తూ ఉన్నటువంటిది. సో కనుక మానవ చరిత్రలో అటువంటి సన్నివేశాలు ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. స్వార్థ ప్రేరితం వలన ఒకళ్ళనొకళ్ళు చంపుకోవడానికి సోదరుని కానీ తండ్రిని లేదా తల్లిని, రాజ్యం కోసం ఎంతో మంది చూస్తాం మనం రాజ్య చరిత్రలలో. తండ్రిని చంపి రాజ్య పట్టాభిషక్తులైనటువంటి వాళ్ళను కూడా చూస్తాం. సో మరి మానవ చరిత్రలో అటువంటి సన్నివేశాలు, దృష్టాంతాలు ఎన్నో ఉన్నాయి. కానీ ఇక్కడ అర్జునుడు శ్రీకృష్ణ భగవానుడి యొక్క భక్తుడు. సో భక్తులు ఎప్పుడు కూడా నీతి మార్గంలోనే ఉంటారు అనేది చెప్తుంటారు. సో కనుకనే నీతి మార్గమున నిరంతరము గుర్తు చేసుకుంటూ మరి ఆ పాపాలను చేయకూడదు అనేటువంటి జాగ్రత్తతో అర్జునుడు ఇక్కడ మాట్లాడుతూ ఉన్నటువంటిదిగా మనం భావిస్తూ ఉంటాం. సో ఆ విధంగా పలికినటువంటి అర్జునుడు మనకి సాధారణంగా వివిధ రకాలైనటువంటి వర్ణధర్మాలు, కులధర్మాలు, మనకి వర్ణధర్మాల గురించి భగవద్గీతలో మనం చూస్తాం. వివిధ రకాలైనటువంటి వర్ణాశ్రమ ధర్మాలు మనకి ఆ 18వ అధ్యాయంలో ఉన్నటువంటి విషయాలను చూస్తాం. ఎందుకంటే ఆ వర్ణాశ్రమ ధర్మాలను అనుసరించి చెప్తారు ఆయన, బ్రాహ్మణులు అని, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి వివిధ రకాలుగా ఉండేటువంటివి. సో బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులు వాళ్ళ యొక్క విధులను, వాళ్ళ యొక్క గుణాలను అనుసరించి విభజించబడినవి అని చెప్తారు భగవద్గీతలో మనకి 18వ అధ్యాయంలో. అందులో శాంతి, ఆత్మ నిగ్రహము, తపస్సు, శుచిత్వము, సహనము, ధర్మ ప్రవర్తన, జ్ఞానము, తెలివి, భగవంతుని యందు విశ్వాసము అనేవి బ్రాహ్మణుల యొక్క లక్షణాలు అని చెప్తారు. శౌర్యము, శక్తి, దృఢ నిశ్చయము, దక్షత, యుద్ధమునందు ధైర్యము, ఔదార్యము, నాయకత్వ లక్షణములు క్షత్రియుల ధర్మాలు అని, వ్యవసాయము, గోరక్షణ, వర్తకము అనేవి వైశ్యుల యొక్క సహజ లక్షణాలు అని, పరిశ్రమ, పరసేవ అనున్నవి శూద్రుల యొక్క లక్షణాలు అని, అలాగే కులధర్మాలు అంటే ఆయా వంశాలకు విశిష్టంగా ఉండేటువంటి ఆచారం, అలాగే ఆశ్రమ ధర్మాలు మనకి మన జీవన విధానంలో 100 సంవత్సరాల కాలము అని అనుకున్నట్లయితే 4 భాగాలుగా ఉన్నట్లయితే మొదట విద్యార్థి దశ బ్రహ్మచారి, ఆ తర్వాత గృహస్థ, ఆ తర్వాత వానప్రస్థ, ఆ తర్వాత సన్యాస ఆశ్రమం. అలాగే మరి కులధర్మము, జాతి ధర్మాలు, సో మొదలైనటువంటి వాటి గురించి ఇక్కడ వస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ మనకి అర్జునుడు ఇంకా అంటూ ఉన్నాడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానాయ దార్తరాష్ట్రారణే హన్యస్తు తన్మే క్షేమతరం భవేత్. సో ఇక అంటున్నాడు, ఒకవేళ శస్త్రధారులైన ధృతరాష్ట్రుని పుత్రులు, ఆయుధాలను ధరించి ఉన్నటువంటి ఆ ధృతరాష్ట్రుని పుత్రులు వచ్చి నిరాయుధులను మరియు ప్రతీకారం చెయ్యని వాడను అయినా నన్ను ఈ రణరంగమునందు వధించినచో అది నాకు మంచిదే అవుతుంది, క్షేమకరమే కాగలదు అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే క్షత్రియుల యుద్ధ ధర్మమును అనుసరించి నిరాయుధుడు, యుద్ధం చేయను అని నిశ్చయించినటువంటి వాడు శత్రువైనా వాడితో యుద్ధం చేయకూడదు అని చెప్తారు. ఒకవేళ
మరి ఆ సందర్భ పరిస్థితి ఏర్పడినప్పుడు శత్రువుతో తనతో యుద్ధం చేసిన, తనను సంహరించిన, తాను మాత్రం యుద్ధం చెయ్యరాదు అని ఆయన నిశ్చయించుకున్నటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో మరి ఇవన్నీ అర్జునుడు ఈ లక్షణాలు ఉన్నవి అంటే ఆయన ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి యొక్క భక్తుడు అవటం వల్లనే ఆయన యొక్క హృదయము ఈ విధంగా సౌకుమార్యంగా ఉన్నది అనేటువంటిది చెప్తూ ఉన్నారు. సో ఇక చివరిగా సంజయుడు ఈ విధంగా చెప్తూ ఉన్నారు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్తవుపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సో సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటూ ఉన్నాడు. అర్జునుడు రణరంగమునందు ఆ విధంగా పలికి ధనుర్బాణములను పక్కన పడవేసి దుఃఖముచే కల్లోలితమైన మనసు కలవాడై రథమునందు చదికిలబడెను అని చెప్తున్నాడు. సో మరి శత్రు సైన్యాన్ని వీక్షించేటప్పుడు మనకి అంతకుముందు చెప్పినటువంటి విషయం ప్రకారంగా అర్జునుడు రథం మీద బాణాన్ని ఎక్కుపట్టి ఇలా ఉన్నటువంటిదిగా మనం చూస్తాం, నిలబడే ఉన్నటువంటిది. కానీ అక్కడ ఉన్నటువంటి పరిస్థితులు అవన్నీ కూడా చూసిన తర్వాత అర్జునుడు పూర్తిగా దుఃఖవశుడై ఆ విల్లును బాణాలను వదిలి ఆసనంపై కూర్చున్నాడు అని చెప్తున్నాడు. సో ఆ విధంగా మరి అతడు అంటే ఆ అంటే ఒక రకంగా చెప్పాలంటే సుకుమార హృదయుడైనటువంటి వాడు కనుక మరి ఆత్మజ్ఞానాన్ని పొందడానికి అతడు ఇప్పుడు రెడీగా ఉన్నటువంటి వాడు. సో ఇది వాస్తవానికి భగవద్గీత బోధనకు కారణమైనటువంటి పరిస్థితులు. శ్రీకృష్ణ భగవానుడు అర్జునుడికి భగవద్గీతను బోధించడానికి కారణమైనటువంటి పరిస్థితులను మనం ఈ అధ్యాయంలో చూసినటువంటిది. ఇది ఆ భగవద్గీత బోధనకు, మానవాళికి భగవద్గీతను, ఈ దివ్య జ్ఞానాన్ని అందించడానికి, ఈ యోగ శాస్త్రాన్ని అందించడానికి అనుకూలమైనటువంటి విషయం ఇక్కడ ఈ విధంగా అర్జునుడి ద్వారా ఏర్పడినటువంటిది. సో అనుకనే అర్జున్ని పరంపరగా అంటే అర్జున్ని ఆశ్రయంగా చేసుకుని శ్రీకృష్ణ భగవానుడు మానవాళికి అవసరమైనటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు. అది 2వ అధ్యాయం నుండి ప్రారంభమవుతుంది. వాస్తవానికి భగవద్గీత బోధనలు, శ్రీకృష్ణ భగవానుడి బోధనలు ఎందుకు ఆయన బోధించవలసి వచ్చింది అనేది ఇదంతా చూస్తే మనకు అర్థమవుతుంది. అర్జునుడి యొక్క విషాద యోగము, కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి ఈ అధ్యాయంలో ఇదంతా ఒక భూమిక, ఒక ఏర్పాటుగా కనిపిస్తూ ఉన్నటువంటిది. సో నెక్స్ట్ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారి యొక్క బోధనలు ప్రారంభమయ్యేటువంటివి మనం చూస్తాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్. 8కి ఇక్కడ క్లాసు.